18 రోజులు గీతా క్లాస్ లో 12వ రోజు భక్తి యోగము. అందరికి స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజన శలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సరస్వతీ దేవి గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణి. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपीश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे. హరే కృష్ణ. 12వ అధ్యాయం పేరే భక్తి యోగము. భక్తి యోగంలో 6 చాప్టర్స్ ఉన్నాయి, 7 నుంచి 12 వరకు. ఈ 12వ అధ్యాయం ఆఖరి అధ్యాయం భక్తి యోగంలో. దీని పేరే భక్తి యోగము. మొట్టమొదట అర్జున ఉవాచతో ప్రారంభం. అర్జున ఉవాచ ఏవం సతతయుక్త ఏ భక్తాస్త్వాం పర్యుపాసతే ఏ చాప్యక్షరం అవ్యక్తం తేషాం కే యోగ విత్తమా. సో ఎల్లప్పుడూ ఏవం సతతయుక్తాయే, ఎల్లప్పుడూ భక్తాస్త్వాం పర్యుపాసతే, నిన్ను నీ యొక్క భక్తితో నిన్ను ఉపాసన చేసి సతతము ఆ యోగంలో స్థితులై ఉన్నవాళ్ళు, లేదంటే ఏ చాప్యక్షరం అవ్యక్తం, ఎవరైతే అవ్యక్తాన్ని అంటే నిరాకార తత్వాన్ని ఆరాధిస్తారో, నీ అక్షరమైన అవ్యక్తం అంటే నాశనం లేని ఆ బ్రహ్మతత్వం, నిరాకార తత్వం, దానిని ఉపాసన చేస్తారో తేషాంకే యోగ విత్తమ, ఇద్దరిలో ఎవరు ఎక్కువ యోగ పరిపూర్ణులు అని అడుగుతున్నాడంటే, ఎల్లప్పుడూ నీ భక్తి సేవలో నెలకొనే భక్తులు, లేదా అవ్యక్తము నిరాకార బ్రహ్మాన్ని ఆరాధించేవారు, ఈ ఇరువురిలో ఎవరు యోగ పరిపూర్ణులుగా భావించబడతారు అని చెప్పి అడుగుతున్నాడు. ఇక్కడ అవ్యక్తము అక్షర బ్రహ్మను ఆరాధించే వాళ్ళు, మరి నిరాకార తత్వాన్ని, ఇది భక్తితో భగవంతుణ్ణి పూజించేవారు, వీళ్ళలో ఎవరు యోగ పరిపూర్ణులు. సో భగవంతుణ్ణి పొందాలి అంటే ఏ మార్గాలు ఉన్నాయంటే, మరి అసలు భగవంతుడు మరి నిరాకార తత్వంలో కొంతమంది బ్రహ్మము అంటే భగవంతుని యొక్క అక్షర బ్రహ్మము, అవ్యక్తము. అక్షరం అవ్యక్తం, నాశనం లేనిది, కనిపించనిది అయినటువంటి బ్రహ్మము భగవంతుని యొక్క శక్తియే. అది ఆ రూపంలోను, పరమాత్మ రూపంలోను, అందరి హృదయాల్లో ఉన్న పరమాత్మ అంటే విష్ణుమూర్తి యొక్క విస్తరణయే క్షీరోదక సాయి విష్ణు అని చెప్పుకున్నాం. ఆయన రూపంలోను, లేదంటే భగవంతుడైన శ్రీకృష్ణ భగవానుడు యొక్క రూపంలోను, ఏ రూపంలో అయినా భగవంతుణ్ణి మనం ఆరాధించవచ్చు. ఈ రూపాలు ఉన్నాయి కాబట్టి నిన్ను భక్తితో సేవించిన వాళ్ళు, ఇలా నిరాకార తత్వాన్ని సేవించే వాళ్ళు కొంతమంది, మరి ధ్యానం మెడిటేషన్ చేసేవాళ్ళు కొందరు ఆకారం మీద కాకుండా నిరాకార బ్రహ్మం మీద కూడా, బ్రహ్మాన్ని కూడా సేవిస్తూ ఉంటారు. వీళ్ళిద్దరిలో ఎవరు ఎక్కువ యోగంలో పరిపూర్ణులు? భగవంతుడి సమాధానం చూద్దాం. శ్రీ భగవానువాచ
మయ్యావేశ్య మనో ఏ మాం నిత్యాయుక్తా ఉపాసతే శ్రద్ధయా పరయోపేత స్థేమే యుక్తతమామతే. ఎవరైతే నా మీద ఆకారం మీద మనస్సును పెడతారో, మనస్సును స్థిరపరిచి నిత్యాయుక్త ఉపాసతే, నిత్యము కూడా ఆ ఉపాసనలో యుక్తులై ఉంటారో, ఆ తర్వాత శ్రద్ధయా పరయాపేత, శ్రద్ధతో అర్చించటంలో సర్వదా నెలకొని ఉంటారో వాళ్ళు యుక్తతమ మత, నా యొక్క మత అంటే నా అభిప్రాయం, నా యొక్క వాళ్ళే యుక్తులని నా యొక్క అభిప్రాయము. సో నా మీదనే తమ మనస్సును స్థిరపరిచి మహోన్నత దివ్యమైన శ్రద్ధతో నన్ను అర్చించడంలో సర్వదా నెలకొని ఉన్నవారే అత్యుత్తమ యోగ పరిపూర్ణులని నా అభిప్రాయము అని చెప్పి ఇక్కడ చెప్తున్నారు ఆన్సరు. ఏ త్వక్షరం అన్యత్తేష్యం అవ్యక్తం పర్యుపాసతే. కానీ ఏ త్వక్షరం అన్యత్తేష్యం అవ్యక్తం పర్యుపాసతే సర్వత్ర గమచింత్యం చ కూటస్థం అచలం ధ్రువం సన్నియమ్యేంద్రియగ్రామం సర్వత్ర సమబుద్ధయః తే ప్రాప్నువంతి మామేవ సర్వభూతాహితే రత. సో ఎవరైతే ఈ అవ్యక్తాన్ని ఉపాసన చేసేవారు వాళ్ళు సర్వత్ర గమచింత్యం చ కూటస్థం అచలం ధ్రువం. సో తర్వాత సన్నియమ్యేంద్రియ గ్రామం అంటే ఇంద్రియాలన్నిటిని కూడా ఇంద్రియాతీతము, సర్వవ్యాపకము, ఊహాతీతము, మార్పు లేనిది, కదలనిది, కూటస్థం అచలం అంటే కదలనిది, ధ్రువం స్థిరమైన, మరి ఇంద్రియాలన్నిటికీ అతీతమైనటువంటి సర్వత్రా సమబుద్ధయః సన్నియమ్యేంద్రియ గ్రామం, ఇదేమో వాళ్ళ యొక్క లక్షణాలు. సో ఈ బ్రహ్మం అనే దాని గురించి వర్ణిస్తున్నారన్నమాట ముందు. ఎవరైతే ఈ నాశనం లేనటువంటి నా యొక్క బ్రహ్మాన్ని, ఎటువంటి బ్రహ్మం అంటే అది సర్వత్రా వ్యాపించి ఉన్నది, మరి అచింత్యం, ఊహాతీతం అంటే మన ఊహకు అందనటువంటిది, కూటస్థం మార్పు లేనిది, అచలం కదలనిది, ధ్రువం స్థిరమైనది, వ్యక్తీకరించబడినటువంటి అక్షరం అన్నారు కదా అవ్యక్తము. సో ఈ అవ్యక్తం అంటే పైకి కనిపించినటువంటి ఈ ఈ బ్రహ్మతత్వం, ఈ తత్వాన్ని పూర్తిగా ఎవరైతే పర్యుపాసతే, ఈ దివ్యతత్వాన్ని ఎవరైతే ఉపాసన చేస్తున్నారో వాళ్ళు సన్నియమ్యేంద్రియ గ్రామం, ఇంద్రియాలన్నింటినీ నియంత్రించడం ద్వారా సర్వత్రా సమబుద్ధయ, అందరి పట్ల సమబుద్ధిని కలిగి తే ప్రాప్నువంతి మామేవ, వాళ్ళు నన్ను ప్రాప్తం చెందుతారు, వాళ్ళు నన్ను పొందుతారు, నన్నే పొందుతారు. సర్వభూత హితే రత, వాళ్ళు ఎలాంటి వాళ్ళు అంటే అన్ని జీవరాశుల యొక్క మంచిలో వాళ్ళు ఆనందాన్ని పొందేవారు, అంటే అందరూ ఆనందంగా ఉంటే సంతోషించేవారు. రత అంటే సంతోషించడం, దేంట్లో సర్వభూత హితే, అన్ని జీవరాశుల హితం మంచిలో అని చెప్తున్నారు. సో ఇంద్రియాతీతము, సర్వవ్యాపకము, ఊహాతీతం, మార్పులేనిది, కదలనిది, స్థిరమైనది, వ్యక్తీకరించబడినది అయినటువంటి ఈ బ్రహ్మం అంటే నిరాకార భావం అయిన బ్రహ్మాన్ని పూర్తిగా ఆరాధించేవారు సమస్త ఇంద్రియాల నియంత్రణ ద్వారా అందరి పట్ల సమభావం కలిగి అందరి సంక్షేమంలో నిమగ్నమై చివరికి వాళ్ళు నన్ను పొందుతారు. సో ఇద్దరు పొందుతారు అని చెప్తున్నారు. భక్తిలో ఉన్న వాళ్ళు పొందుతారు, ఇలా బ్రహ్మతత్వంలో ఆరాధన ఉన్న వాళ్ళు కూడా పొందుతారు చూపిస్తున్నారు ఇక్కడ. కాకపోతే దాంట్లో ప్రాబ్లం ఏమిటి అన్నది చెప్తున్నారు ఇక్కడ.
ఇప్పుడు కాన్సన్ట్రేషన్ చేసి అలా నిరాకార తత్వం మీద ఫోకస్ చేయటం అంత కష్టం కాదు, అంత ఈజీ కాదు. దేని మీద ఫోకస్ కూడా మనకు అర్థం కాదు. కాబట్టి ఇక్కడ ఏం చెప్తున్నారు అంటే, క్లేశోధికతరస్తేషాం అవ్యక్త సక్త చేతసాం అవ్యక్త హి గతి దుఃఖం దేహవద్భిరవాప్యతే. సో ఈ భగవంతుడి యొక్క ఈ అవ్యక్త నిరాకార తత్వం పట్ల ఎవరికైతే అవ్యక్త ఆసక్త చేతసాం, ఈ అవ్యక్త తత్వం మీద, ఈ బ్రహ్మతత్వం మీద ఇంట్రెస్ట్, ఆసక్తి ఉన్న వాళ్ళకి అవ్యక్త హి గతి దుఃఖం దేహవద్భిరవాప్యతే, వీళ్ళకి పురోగమనం అనేది ఆ మార్గంలో చాలా కష్టంగా ఉంటుంది. అంటే భగవంతుణ్ణి చేరుకోవటానికి వాళ్ళు చేసే సాధన అంత ఈజీ కాదు. ఇది దేహదారులకు ఎప్పుడు కూడా కొంచెం కష్టమే. కాబట్టి భగవంతుడి యొక్క అవ్యక్త నిరాకార తత్వం మీద, ఈ బ్రహ్మం మీద మన ఆసక్తి ఉన్న వారికి పురోగతి కొంచెం కష్టంగా ఉంటుంది. ఆ విధంగా పురోగతి సాధించటం ఈ దేహదారుల కంటే మనుష్యులకు ఎప్పుడు కష్టమే అని చెప్తున్నారు. ఏతు సర్వాణి కర్మాణి మయి సన్యస్య మత్పరః అనన్యేనైవ యోగేన మాం ధ్యాయంత ఉపాసతే తేషామహం సముద్ధర్త మృత్యు సంసార సాగరాత్ భవామి నాచిరాత్ పార్థ మయ్యావేశిత చేతసాం. సో ఎవరైతే సర్వ కర్మలు కూడా నాకు సన్యస్య అంటే నాకు అర్పించి నా కోసం చేస్తూ ఉంటారో, అనన్యేనైవ యోగేన, ఈ యోగంలో వాళ్ళు స్థిరచిత్తంతో, అనన్య అంటే ఏం చెప్పుకున్నా మార్పు లేకుండా స్థిరంగా దృఢంగా అదే మార్గంలో ఉండటం, అలా విచలనం లేకుండా చలించకుండా ఆ యోగంలో నన్ను ధ్యానించి ఉపాసన చేసేవారు, తేషామహం చేసేవారిని తేషామహం సముద్ధర్త, వాళ్ళని నేను ఉద్ధరిస్తాను. ఎక్కడి నుంచి? మృత్యు సంసారం నుంచి వాళ్ళను ఉద్ధరిస్తాను. భవామి నా చిరాత్ పార్థ మయ్యావేశిత చేతసాం. సో నా భక్తి సేవలో ఎవరైతే స్థిరమై నన్ను ఇలా ఆరాధించేవారిని అని చెప్తున్నారు. సో ఎవరైతే కార్యకలాపాలన్నిటినీ నాకు అప్పగించి చెప్తున్నారు కదా, ఏతు సర్వాణి కర్మాణి, సర్వకర్మలు అన్ని పనులు మై సన్యస్య మత్పరః, నాకు సన్యస్య అంటే త్యాగం చేయటం. అంటే ఏమిటి? ఎవరికైనా మనం మనస్ఫూర్తిగా ఇస్తే అది త్యాగం, అర్పించటం. కాబట్టి నాకు అర్పించి నా కోసం చేస్తే అంకిత భావంతో మత్పరః, కార్యకలాపాలన్నీ నాకు అప్పగించి విచలనం లేకుండా, అంటే అనన్యేనైవ యోగేన అన్నారు కదా, విచలనం లేకుండా ఆ అంకిత భావంతో ఆ భక్తిలో నిమగ్నమై మనస్సును స్థిరపరచుకుని ఎప్పుడు నన్ను ధ్యానిస్తూ ఆరాధించే వారిని నేను ఈ జన్మలో మృత్యు సంసార సాగరం నుంచి శీఘ్రమే రక్షించిన వాడిని అవుతాను. ఇక్కడ గజేంద్రుడిని రక్షించటం చూపిస్తున్నారు. సో ఇప్పుడు భగవంతుడు మనకి భక్తిలో ఉన్న దశలు, అంటే టాప్ మోస్ట్ భక్తి, మనకి భక్తిలో రకాలు చూసాం, 9 విధాల 9 విధ భక్తులని. ఇది భక్తిలో దశలు, అంటే ఏ స్టేజ్ లో ఉన్నాము అనేదానికి. టాప్ మోస్ట్ స్టేజ్ నుంచి లాస్ట్ బాటమ్ స్టేజ్ వరకు కూడా చెప్పడం జరిగింది. చూద్దాము. మొట్టమొదటిది అనన్య భక్తి, ఫస్ట్ అది టాప్ మోస్ట్ దశ. సో
మయ్యేవ మన ఆధత్స్వ మయి బుద్ధిం నివేశయ నివసిష్యసి మయ్యేవ అత ఊర్ధ్వం న సంశయః. అంటే భగవంతుడైన నా మీదనే మయ్యేవ మనస్సును ఆధత్స్వ మయి బుద్ధిం నివేశయ, నాపై మనస్సును పెట్టి ఆ బుద్ధిని కూడా నా మీద పెట్టి నివసిష్యసి మయ్యేవ, నాలోనే ఆ రకంగా నివసించేవారంటే భగవంతుణ్ణి ఎప్పుడు మనస్సులో బుద్ధిలో కూడా ఉంచుకుని ఎవరైతే పనులన్నీ చేస్తూ ఉంటారో నా కోసం నీ మనస్సు నా మీద స్థిరపరచుకుని నా బుద్ధినంతా నా కోసం వినియోగిస్తూ నివసిష్యసి మయ్యేవ, అలా ఉన్నప్పుడు నాలోనే నువ్వు నిస్సందేహంగా నాలోనే నివసిస్తావు. అత ఊర్ధ్వం నా అసంశయః. సో వాళ్ళకు ఆ రకంగా ఊర్ధ్వం అంటే ఆ భగవంతుడి యొక్క ప్రాప్తి నిస్సందేహంగా లభిస్తుంది అని చెప్తున్నారు. సో నా మీద నీ మనస్సును స్థిరపరిచి నీ బుద్ధిని నా కోసం ఉపయోగించినట్లయితే నిస్సందేహంగా నువ్వు నాలోనే ఎప్పుడు నివసిస్తారు. ఇది అనన్య భక్తి. సో దీనికి ఏం కావాలి అంటే మయ్యేవ మన ఆధత్స్వ, నా మీద నీ మనస్సును స్థిరపరిచి మయి బుద్ధిం నివేశయః, బుద్ధిని కూడా భగవంతుడి కోసం మనం ఉపయోగిస్తూ ఉన్నట్లయితే ఇది అనన్య భక్తి. అంటే విచలనం లేకుండా చలించకుండా ఈ స్థితిలో ఉండగలగటం. ఉదాహరణ ఏం చెప్పుకున్నాము, గోపికలు గోపబాలురు బెస్ట్ ఎగ్జాంపుల్ ఈ అనన్య భక్తికి అన్నది చెప్పుకున్నాము. అధచిత్తం నెక్స్ట్ ది సాధనా భక్తి. సో భగవంతుడికి అంత హై స్టేజ్, అది హైయెస్ట్ స్టేజ్. ఆ స్టేజ్ లో మరి మనం ఉండలేమనుకోండి, ఎప్పుడు నిరంతరం మనస్సులో భగవంతుని స్థిరపరచుకుని మన బుద్ధిని కూడా ఆయన మీద ఉపయోగపరుస్తూ అలా ఉండలేకపోతే అధచిత్తం సమాధాతుం న శక్నోషి మయి స్థిరం అభ్యాస యోగేన తతో మాం ఇచ్ఛాప్తుం ధనంజయ. సో ధనంజయ, అర్జున, నీ మనసును ఒకవేళ అలా విచలనం లేకుండా నా మీద పెట్టలేకపోతే అప్పుడు నువ్వు భక్తి యోగ నియమాలు పాటించు. అంటే నువ్వు అభ్యాసం చెయ్యి. ఇది అలా పెట్టలేనప్పుడు ప్రాక్టీస్ చెయ్యి. ప్రాక్టీస్ చేసినప్పుడు నువ్వు అప్పుడు మాం ఇచ్ఛాప్తుం, నన్ను పొందాలి అనే కోరికను నువ్వు పెంచుకోవచ్చు. ఆ ప్రాక్టీస్తో, అభ్యాసంతో, సాధనతో. ఇది సాధనా భక్తి. అందుకని సో మరి అందరికీ భగవంతుడి మీద, ఇప్పుడు ప్రహ్లాదుడు ఉన్నాడంటే ఆయనకి మొదటి నుంచి ఉంది, ఇంకా కొంతమంది అలా వాళ్ళు అలవర్చుకున్నారు. కానీ ఇలా లేనప్పుడు ఈ సాధనతో అలవర్చుకోవచ్చు. సో అందరూ ఈ అభ్యాసం చెయ్యి, అప్పుడు నువ్వు నన్ను పొందాలి అనే కోరిక నువ్వు అలవర్చుకోవచ్చు. మనం ముందు నుంచి చెప్పుకుంటున్నాం, దేని మీద మనం మనసు పెడితే దాని మీదే ఇంట్రెస్ట్ పెరుగుతుంది. ఇదే విషయం గురించి ఆలోచిస్తే మనకి దాని మీదే ఆసక్తి కలుగుతుంది, కోరిక కలుగుతుంది. అందుకని మనస్సును భగవంతుడి వైపు తిప్పితే భగవంతుడిని పొందాలి అనే కోరిక కూడా పెరుగుతుంది. కాబట్టి నీకు ఇలాంటి అనన్య భక్తి, ఎల్లప్పుడూ మనస్సుని బుద్ధిని నా మీద పెట్టడం నీకు చేత కాకపోతే అభ్యాసం చెయ్యి. అభ్యాసం చేసినప్పుడు నన్ను పొందాలి అనే కోరిక పెరుగుతుంది. అభ్యాసంతో తెచ్చుకునేది కాబట్టి దీనికి సాధనా భక్తి అని పేరు. నెక్స్ట్ అన్నమాట. దానికంటే అనన్య భక్తికి ఒక మెట్టు కింద ఉన్నది. తర్వాత ఏం చెప్తున్నారు, అభ్యాసేప్య సమర్థోసి మత్కర్మ పరమో భవ మదర్థం అపి కర్మాణి కుర్వన్ సిద్ధిం అవాప్స్యసి. సో అభ్యాసేప్య అసమర్థోసి, ఈ అభ్యాసంలో కూడా నువ్వు అసమర్థుడు అయితే, ఇది కూడా చేయలేకపోతే ఈ సాధన, మత్కర్మ పరమో భవ, నా కోసం కర్మ చేస్తూ ఉండు, నా కోసం పని చేస్తూ ఉండు. మదర్థం అపి కర్మాణి, నా కోసం పని కనుక చేసినట్లయితే కుర్వన్ సిద్ధిం అవాప్స్యసి, అప్పుడు సిద్ధత్వం అనేది నీకు ప్రాప్తిస్తుంది. సో నువ్వు ఈ సాధనా భక్తి కూడా చేయలేకపోయావనుకో, అభ్యాసం, నా కోసం పనులు చేయటానికి ప్రయత్నించు. ఆ రకంగా నువ్వు చేయటం వల్ల సిద్ధత్వాన్ని పొందుతావు అని చెప్తున్నా. ఇది నిష్కామ కర్మ, అంటే కోరిక మనకి లేకుండా భగవంతుడి కోసం చేస్తున్నాను అన్నట్లుగా చేయటం. సో ఒకవేళ నువ్వు అనన్య భక్తి లేకపోతే సాధన చెయ్యి, సాధనా భక్తి.
అది కూడా చేయటంలో నువ్వు అసమర్థుడు అయితే ఈ నిష్కామ కర్మ అంటే నా కోసం కాదు, భగవంతుడి కోసం పనులు చేస్తున్నాను అనే విధంగా చెయ్యి. అంటే మామూలుగా చేస్తే ఈ మాయలో ఉంటూ, అంటే ఈ త్రిగుణాలకు లోబడి చేస్తే మనం ఏ చేసినా మన కోసం చేసుకుంటున్నాము, మన లాభం కోసం నేనే చేశాను, నేనే సంపాదించాను అనేటటువంటి అహంకారంలో ఉంటాం. అదే మరి ఆ భక్తి మార్గంలో ఉన్నప్పుడు మరి భగవంతుడి కోసం నేను చేస్తాను, ఏదో భగవద్గీత క్లాస్ వింటాను, భగవద్గీత కొనుక్కుంటాను అని చెప్పి అంటే భగవంతుడి కోసం చేస్తున్నాను అనేటటువంటి మనస్థితిలో ఉంటారన్నమాట. సో అది నిష్కామ కర్మ. అది కూడా చేయలేకపోతే అధైత అధైత అధైతదప్యశక్తోసి కర్తుం అద్యోగమాశ్రితః సర్వకర్మ ఫలత్యాగం తతః కురు యతాత్మవాన్. అది కూడా నువ్వు చేయలేకపోయావు అనుకో, నా కోసం భక్తితో నువ్వు పని చేయలేకపోతే నీ కర్మఫలాలను త్యజించటానికి మరియు ఆత్మ నిగ్రహం కలిగి ఉండటానికి ప్రయత్నించు. సర్వకర్మ ఫలత్యాగం. నువ్వు నా కోసం పనులు చేయలేకపోతే నువ్వు చేసే అన్ని పనుల యొక్క కర్మ ఫలాల్ని త్యాగం చేయి. తతః కురు యతాత్మవాన్. ఆ రకంగా నువ్వు ఆత్మ నిగ్రహం కలవాడై ఉండటానికి ప్రయత్నించు. అన్ని కర్మలు త్యాగం చేయాలంటే ఏం కావాలి? రాగద్వేషాలను వదులుకోగలగాలి. ఆ ఆసక్తి, ఆ వచ్చేటటువంటి లాభం మీద విపరీతమైన కోరిక, ఆసక్తి, అది నష్టం వస్తుందేమోనని విపరీతమైన భయము, ఆందోళన, అది రాకూడదు అని దాని మీద అయిష్టం, తీవ్రమైన అయిష్టం, ఇవి రాగద్వేషాలు. మరి అందుకని ఈ ప్రతిఫలం మీద అవన్నీ వద్దు, అవన్నీ వదిలిపెట్టి ప్రతిఫలాలను త్యజించటం అంటే వాటి మీద ఆసక్తిని త్యజించటం ఎప్పుడు వస్తుంది? ఆత్మ నిగ్రహం ఉన్నప్పుడు, సెల్ఫ్ కంట్రోల్ ఉన్నప్పుడు వస్తుంది. సో అలా నువ్వు భక్తితో నిష్కామ కర్మ చేయలేకపోతే, అంటే భగవంతుడి కోసమే పనులు చేయటం, ఇంకా వేరే పనులు చేయకుండా, అంటే మన సొంత లాభం కోసం పనులు చేయకుండా భగవంతుడి కోసం చేస్తూ, మన కోసం కాకుండా అందరి కోసం చేయటం, అది నువ్వు చేయలేకపోతే నువ్వు ఏ పని చేసినా కర్మ ఫలాలను త్యజించి ఆత్మ నిగ్రహంతో ఉండగలుగు అని చెప్తున్నారు. సో ఇప్పుడు 4 మార్గాలు ఇచ్చారు. అది చేత కాకపోతే ఇది, ఇది చేత కాకపోతే ఇదే. ఇంకా ఏం చెప్తున్నారు ఇక్కడ? ఈ అభ్యాసం కూడా నువ్వు చేయలేకపోతే శ్రేయో హి జ్ఞానమభ్యాసాత్ జ్ఞానాధ్యానం విశిష్యతే ధ్యానాత్ కర్మ త్యాగాత్ శాంతిర్ అనంతరం. సో ఇది కూడా చేయలేకపోతే జ్ఞానాన్ని అభ్యసించు, జ్ఞానం నేర్చుకో. కానీ జ్ఞానాధ్యానం విశిష్యతే, జ్ఞానం కంటే కూడా ధ్యానం ఇంకా గొప్పది. ధ్యానాత్ కర్మఫల త్యాగ, ధ్యానం కంటే కూడా కర్మఫలాన్ని త్యజించటం ఇంకా గొప్పది. ఇప్పుడు చెప్పుకున్నాం కదా, కర్మఫల త్యాగం అది ఇంకా ధ్యానం కంటే కూడా గొప్పది. త్యాగాత్ శాంతిర్ అనంతరం. ఎందుకు అంటే వాటిని త్యాగం చేసినప్పుడు కర్మఫలాల్ని మనం వెంటనే మనశ్శాంతిని పొందుతారు అని చెప్తున్నారు. ఈ అభ్యాసం కూడా, అంటే కర్మఫలాలు త్యాగం చేయటం కూడా నువ్వు చేయలేకపోతే జ్ఞానం పెంచుకో, జ్ఞానాన్ని నేర్చుకో. ఇక్కడ వీళ్ళు వేద పఠనం అవన్నీ చేయడం చూపిస్తున్నారు. కానీ జ్ఞానం కంటే కూడా ధ్యానం ఉత్తమమైనది. ధ్యానం చేస్తే, ధ్యానం కంటే కూడా కర్మఫలాలు త్యాగం చేయటం ఉత్తమమైనది. ఇక్కడ ఈ భాగవతంలో కథ మళ్ళీ చూపిస్తున్నారు. అంటే ఆవిడ మరి కర్మఫలం ఏమిటి? ఆవిడకి ఆ వచ్చే డబ్బు మీద ఆసక్తి, అది ఆవిడ వదిలేసుకుని ఆవిడ భగవంతుడికి అర్పించాలి అనుకుని అర్పించింది. అలా సో ఈ కర్మఫల త్యాగాన్ని గనక మనం చేయలేకపోతే జ్ఞానం పెంచుకోవాలి. జ్ఞానం కంటే కూడా ధ్యానం ఉత్తమమైనది. ధ్యానం కంటే కూడా కర్మఫల త్యాగం ఉత్తమమైనది. ఎందుకంటే వాటిని త్యజించటం ద్వారా మనం మనశ్శాంతిని పొందవచ్చు అని చెప్తున్నారు. సో ఇక్కడ మనకు ఇచ్చినటువంటి మార్గాలు మళ్ళీ ఒకసారి చూద్దాము. అనన్య భక్తి అని మొట్టమొదట మనకి చెప్పారు. మొట్టమొదటి మార్గం అనన్య భక్తి. నెక్స్ట్ మరి
సుజాత మాతాజీ ఏమిటో నిర్మలా మాతాజీ ముందు వాయిస్ రావడం లేదన్నారు. మరి సుజాత మాతాజీ విండో నాట్ డిస్ప్లేయింగ్ అంటున్నారు. హరే కృష్ణ. మరి అందరికి వినిపిస్తూ కనిపించడం జరుగుతుందా? హరే కృష్ణ. మాతాజీ వినిపిస్తుంది బానే. పీపీటీ కూడా కనిపిస్తుంది కదా మాతాజీ? కనిపిస్తుంది మాతాజీ. ఓకే సరే. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. మరి ఒకసారి మాతాజీ మళ్ళీ లీవ్ అయి జాయిన్ అయితే బెస్ట్ ఏమో. మళ్ళీ మాతాజీ ఏదో చెప్తున్నారు. ఓకే, వినిపిస్తుందని. ఓకే, మాతాజీ వినిపిస్తుంది అంటున్నారు అందరు. ఓకే, వెరీ గుడ్. హరే కృష్ణ. ఓకే, సో ముందు అనన్య భక్తి ఒకటి మనకి చెప్పడం జరిగింది. ఆ తర్వాత మరి సాధన భక్తి ఒకటి చెప్పారు. మొట్టమొదటగా అనన్య భక్తి, మనస్సును బుద్ధిని భగవంతుడి మీద పెట్టగలిగితే. అది చేత కాకపోతే సాధన చేయండి. సాధన చేస్తే మరి భగవంతుడిని జపించటం, కీర్తించటం, ఆయన వైపు మనస్సు తిప్పడానికి సాధన చేస్తే భగవంతుని పొందాలనే కోరిక పెరుగుతుంది. ఆ సాధన కూడా చేయలేకపోతే కనీసం భగవంతుడి కోసం పనులు చేయండి. అది కూడా చేయలేకపోతే మరి కర్మఫల త్యాగం, మనం ఏం చేసినా కర్మఫలాల మీద ఆసక్తిని వదులుకోండి అని చెప్తున్నారు. అది కూడా చేయలేకపోతే జ్ఞానం నేర్చుకోండి. కానీ జ్ఞానం కంటే కూడా ధ్యానం విశిష్టమైనది. ధ్యానం కంటే కూడా కర్మఫల త్యాగాలు ఇంకా విశిష్టమైనది. ఎందుకంటే ఆ కర్మఫలాన్ని త్యజించినప్పుడు మనకి మనశ్శాంతి వస్తుంది అని చెప్తున్నారు. సరే, నెక్స్ట్ శుద్ధ భక్తులు అనే వాళ్ళు ఎలా ఉంటారు? సో ఈ అనన్య భక్తిలో ఉన్న వాళ్ళు ఎలా ఉంటారు, వాళ్ళ యొక్క లక్షణాలు ఏమిటి అనేది ఇక్కడ చూపిస్తున్నారు. అద్వేష్టా సర్వభూతానాం మైత్రః కరుణ ఏవ చ నిర్మమో నిరహంకార సమదుఃఖ సుఖ క్షమీ సంతుష్టా సతతం యోగి యతాత్మా దృఢ నిశ్చయః మయ్యర్పిత మనో బుద్ధిర్ యో మద్భక్తా సమే ప్రియః. సో అద్వేష్టా సర్వభూతానాం, అన్ని జీవరాశుల పట్ల ద్వేషం అనేది లేకుండా ఉండటం. మైత్ర కరుణ ఏవచ, వాళ్ళ అన్ని జీవరాశులతోనూ ఆ కరుణ మీదటు దయతో, మిత్రుత్వంతో అంటే శత్రుత్వం లేకుండా అన్ని జీవరాశుల పట్ల దయతో ఉండగలగటం. నిర్మమో నిరహంకార, మరి అంటే దేనిలోనూ అతిగా పొంగిపోకుండా, నిరహంకార అంటే అహంకారం లేకుండా, సమదుఃఖ సుఖ క్షమి, సో సుఖ దుఃఖాలలో సమానంగా ఉండగలిగేవాడు. క్షమి అంటే పేషెన్స్, ఓర్పుతో ఉండగలిగిన వాడు. సంతుష్ట సతతం, ఎప్పుడూ సంతుష్టుడు అంటే ఎప్పుడూ తృప్తితోనే ఉండేవాడు, మరి అసంతృప్తి అనేది లేకుండా. ఎవరు కోరికలు లేనివాడే ఎప్పుడు కూడా తృప్తిగా ఉండగలడు. సంతుష్ట సతతం యోగి యథాత్మ దృఢ నిశ్చయ, ఈ రకమైన మనస్తత్వంలో దృఢంగా నిశ్చయుడై ఉన్నవాడు ఆ యోగి. మయ్యర్పిత మనోబుద్ధి, నాకు మనస్సును బుద్ధిని అర్పించినటువంటి యో మద్భక్త, ఆ నా భక్తుడు, సమే ప్రియ, అతను నాకు ప్రియుడు. సో అన్ని జీవాల పట్ల దయగల స్నేహితుడుగా ఉంటూ అసూయపడనివాడు. తర్వాత నేనే యజమానిని అంటే అహంకారంతో ఉండకుండా ఉండేవాడు. మిథ్యా అహంకారం లేనివాడు. ఆనందము బాధ రెండింట్లోనూ సమానంగా ఉండేవాడు. సహనవంతుడు, క్షమి అంటే పేషెన్స్తో ఉండేవాడు. ఎల్లప్పుడూ కూడా సంతుష్టా సతతం, ఎప్పుడు సంతృప్తిగా ఉండేవాడు. ఇలాంటి నిగ్రహంతో, దృఢ నిశ్చయంతో భక్తి సేవలో నెలకొనేవాడు. మనస్సును బుద్ధిని నా పైన స్థిరపరిచి
నటువంటి ఆ నా భక్తుడు నాకు చాలా ప్రియమైన వాడు అని శుద్ధ భక్తుల గురించి ఇక్కడ చెప్తున్నారు. యస్మాన్నో ద్విజతే లోకో లోకోన్నో ద్విజతే చయః హర్షామర్ష భయోద్వేగై ముక్తోయ సచమే ప్రియః. సో యస్మాన్నో ద్విజతే లోకో, ఎవరిని కూడా ఈ లోకంలో బాధ పెట్టని వాళ్ళు, లోకంలో ఎవరి చేత కూడా ఆ ఉద్వేగానికి గురి కాని వాళ్ళు, అంటే వాళ్ళెవరిని ఉద్వేగ పెట్టరు, బాధ పెట్టరు, వాళ్ళు కూడా ఎవరి వల్ల ఆ బాధకు కానీ ఎవరి ఏదైనా వాళ్ళకు బాధ అంటే ఏదైనా ఒకటే అనే సమత్వంలో ఉన్న వాళ్ళకి ఎవరైనా మనల్ని బాధ పెట్టినా సుఖ పెట్టినా రెండూ వాళ్ళకి ఒకటే అని చెప్తున్నారు. కాబట్టి వాళ్ళకి ఎవరిని వాళ్ళు బాధ పెట్టరు, వాళ్ళు ఎవరి చేత ఉద్వేగానికి గురికారు. హర్షామర్ష భయోద్వేగై, అంటే హర్షంలోను అహర్షంలోను, అంటే సంతోషంలోను బాధలో కూడా ఒకే రకంగా ఉంటూ భయము ఉద్వేగము నుంచి విముక్తులై, భయం లేకుండా ఉండటం అంటే ఏమిటి అక్కడ అర్థం? మరి ఏదైనా భగవంతుడి ప్రసాదం, ఇక ఆయన నిర్ణయమే అనేటటువంటిది మనస్ఫూర్తిగా మనం ఒప్పుకోగలిగినప్పుడు, ఆ శరణాగతి మెంటాలిటీ వచ్చినప్పుడు మనకి ఏది జరిగినా ఆయన యొక్క భగవత్ ప్రసాదమే అనేటటువంటి మెంటాలిటీ వస్తే అప్పుడు భయం అనేది ఇంకా ఎలా ఉంటుంది? సో అది ఉద్వేగం, అంటే ఆ విశ్వాసం ఉండాలి, ఆ శరణాగత తత్వం ఉండాలి. అదే భక్తి. భక్తికి మనం నిర్వచనం చెప్పుకోవాలి అంటే, సరే ప్రేమ గౌరవం అని చెప్పుకున్న దానిని మించిన భక్తి, అనన్య భక్తి అంటే ఆ విశ్వాసం, స్ట్రాంగ్ ఫెయిత్ ఉండాలి. ఆ తర్వాత శరణాగత తత్వం అంటే సమస్తము భగవంతుడికి అర్పించడం, ఏది జరిగినా ఇక భగవన్ నిర్ణయమే ప్రసాదమే అది అనేటటువంటి అర్పణాభావం, అది శరణాగత తత్వం. సో అది భక్తిలో మరి టాప్ స్టేజి. సో ఈ హర్షము అహర్షము, హ్యాపీనెస్ లోను బాధల్లోనూ కూడా భయము ఆందోళన అనేది లేకుండా వదిలినటువంటి వాళ్ళు, అలా ఉండగలిగిన వాళ్ళు సచమే ప్రియ, అటువంటి నా భక్తులు నాకు ప్రియమైన వారు. వాళ్ళు ఎవరిని బాధపట్టరు, వాళ్ళెవరి వల్ల కూడా ఉద్వేగానికి గురికారు. సుఖాల్లో బాధల్లో ఒకేలాగా ఉంటూ భయము ఆందోళన రహితంగా ఉన్నటువంటి నా భక్తులు నాకు చాలా ప్రియమైన వాళ్ళు. అనపేక్ష సుచిత్తక్ష ఉదాసీనో గతవ్యధః సర్వారంభ పరిత్యాగి యో మద్భక్త సమే ప్రియః. సో అనపేక్ష సుచిత్తక్ష, సో మామూలు ఈ భౌతిక సంబంధించినటువంటి కార్యకలాపాలు, కోరికలు, వీటన్నిటి మీద కోరిక లేని వాళ్ళు, అపేక్ష లేని వాళ్ళు అంటే ఆసక్తి ఇంట్రెస్ట్ లేని వాళ్ళు. సుచిద్దక్ష పవిత్రమైన వాళ్ళు, మరి దక్షత కలిగిన వాళ్ళు, ఉదాసీనంగా ఉండగలిగిన వాళ్ళు అంటే ఏదైనా ఒకటే అన్న భావంతో ఉండగలిగిన వారు. గత వ్యధ, వాళ్ళ కలతలన్నీ కూడా లేకుండా ఉండగలిగిన వాళ్ళు, ఏ రకమైనటువంటి వ్యధ లేకుండా ఎల్లప్పుడూ సతతం సంతుష్ట అన్నారు కదా, ఎప్పుడూ సంతృప్తిగానే ఉంటారు ఏది జరిగినా. సర్వారంభ పరిత్యాగి అంటే అన్ని వ్యవహారాలలో మరి స్వార్థ చింతనలు లేకుండా ఉన్నటువంటి యో మద్భక్త, అటువంటి నా భక్తుడు సమే ప్రియ, నాకతను ప్రియుడు. సో ఈ సాధారణ భౌతిక ప్రపంచంలో ఉన్న విషయాలు మీద, ఆ మోజుల మీద, ఆ కోరికలను ఆశ్రయించని వాడు, పవిత్రమైన మనస్తత్వంతో దక్షతతో ఉదాసీనంగా అన్ని విషయాల్లో ఒకే రకంగా బ్యాలెన్స్డ్ గా ఉండటం ఉదాసీనత్వం అంటే. అలా సమత్వంతో ఉండగలిగిన వాడు, కలతలు లేకుండా అంటే ఏదో సుఖంగా కష్టాలు లేకుండా ఉన్నాడని కాదు, ఏ విషయమైనా సరే ఆ కలత అనేది చెందకుండా మనస్సును ఎప్పుడు సంతృప్తికరంగా ఉంచుకోగలిగిన వాడు. అన్ని వ్యవహారాల్లో కూడా స్వార్థ చింతన, సర్వారంభ పరిత్యాగి, అన్ని కూడా త్యజించిన వాడు అంటే అన్ని విషయాల్లో స్వార్థ చింతన లేకుండా ఉండగలిగిన వాడు. ఇటువంటి భక్తుడు నాకు చాలా ప్రియమైన వాడు. ఇక్కడ మరి ఈ చూపులేని భక్తుడు ఆయన చేసేటటువంటి భజన కీర్తన భగవంతుడు శ్రద్ధగా వినడం ఇక్కడ చూపిస్తున్నారు.
యో న హృష్యతి న ద్వేష్టి న శోచతి న కాంక్షతి శుభాశుభ పరిత్యాగి భక్తిమాన్య సమే ప్రియ. యో న హృష్యతి న ద్వేష్టి, ఎవరైతే ఈ భౌతిక ప్రపంచపు సుఖాల మోజులలో పడి పొంగిపోతూ వాటిల్లో ఆనందాన్ని చూసుకుంటూ ఎవరైతే ఉండకుండా ఉండగలుగుతారో, నద్వేష్టి, అలాగే ఈ ప్రపంచంలో మనకు వచ్చే కష్టాలను ద్వేషించటం, వీటన్నిటికీ బాధపడటం, కృంగిపోవటం, ఇవన్నీ చేయకుండా ఉండగలుగుతారో, నా శోచతి నా కాంక్షతి, వాళ్ళు దుఃఖించరు, ఏది కావాలని కోరుకోకుండా ఉండగలుగుతారు. శుభం అశుభం పరిత్యాగి, శుభమైన అశుభమైన రెండింటినీ కూడా వాళ్ళు త్యజిస్తారు. అంటే ఏదైనా వాళ్లకు ఒకటే, ఏ పనైనా శుభం మీద మోజు, అశుభం మీద కోపము, ద్వేషము ఉండవు వాళ్ళకి. ఏదైనా వాళ్ళకి దాని మీద ఆసక్తిని, శుభకరమైనదైనా అశుభకరమైనదైనా సరే దేని మీద ఆసక్తి లేదు. అది నిరాసక్తత అనేది. భక్తిమాన్య, అటువంటి భక్తులు సమే ప్రియ, నాకు ప్రియులు. ఎవరైతే ఈ లౌకిక సుఖాల పట్ల ఆనందించకుండా, ప్రాపంచిక కష్టాలు వలన బాధపడకుండా, నష్టం జరిగినా బాధపడరో, లేదా లాభం కోసం ప్రాకులాడరో, శుభ అశుభ ఈ రెండు పనులను కూడా త్యజిస్తారో, అటువంటి జనులు, భక్తితో ఉన్నవాళ్ళు నాకు చాలా ప్రియమైన వాళ్ళు. ఉదాహరణగా ఏం చూపిస్తున్నారు? ప్రహ్లాద మహారాజును చూపిస్తున్నారు. మరి ఆయన ఈ ఏ సుఖము ఏది అక్కర్లేదు, ఆయన ఎప్పుడు కూడా మనసులో భక్తిలోనే ఉండేవారు. నష్టం జరిగిన, ప్రాణం పోతుందనే సమయంలో కూడా ఆయన నారాయణ జపం వదలలేదు, హరినామాన్ని. సో అశుభమైన శుభమైన అన్ని కూడా ఆయనకు ఒక్కలాగానే ఉండేటటువంటి స్థితి ఆయనకు చిన్నప్పటి నుంచి వచ్చింది. సో అటువంటి భక్తులు నాకు ప్రియులు. ఇంకా చెప్తున్నారు శుద్ధ భక్తుల లక్షణాలు ఎలా ఉంటాయి అని. సమశత్రౌ చ మిత్రే చ తథా మానాపమానయో శీతోష్ణ సుఖ దుఃఖేషు సమాసంగా వివర్జితః తుల్య నిందా స్తుతిర్మౌని సంతుష్టో येन కేనచిత్ అనికేత స్థిరమతి భక్తిమాన్ మే ప్రియో నరః. సమశత్రౌ చ మిత్రే చ అంటే శత్రువులను మిత్రులను సమభావంతో చూసేవాళ్ళు. మానాపమానయో తథా మానాపమానయ అంటే అలాగే మానవ గౌరవించబడినా అవమానించబడినా కూడా సమంగా ఉండగలిగిన వాళ్ళు. శీతోష్ణ చలి వేడిలోను, సుఖ దుఃఖేషు సుఖ దుఃఖాలను కూడా సమంగా చూడగలిగిన వాళ్ళు. సంఘ వివర్జిత అంటే అటాచ్మెంట్స్ కి దూరంగా ఉండేవాళ్ళు. అంటే సంఘ వివర్జిత అంటే ఈ సొసైటీకి దూరంగా ఉండటం, అలోన్ గా ఉండటం, చెడు సావాసాలు లేకుండా ఉండటం అని అర్థం చేసుకోవచ్చు. బట్ ఇంకా డీపర్ గా చూసినట్లయితే రాగద్వేషాలకు అతీతంగా అటాచ్మెంట్స్ కి దూరంగా ఉండటము. తుల్య నిందా స్తుతిర్ మౌని, నింద అయినా స్తుతి అయినా, ఎవరైనా నిందించినా మనల్ని ప్రైజ్ చేసిన పొగిడినా సరే అన్నిట్లో కూడా మౌనంగా ఉండేవాళ్ళు. నిందించితే వాళ్ళని తిరిగి నిందించరు, స్తుతించితే పొంగిపోయి సంతోషించి పొంగిపోరు, ఏదైనా మౌనంగా ఉండేవాళ్ళు. సంతుష్టో ఏన కేనచి, దేనితో అయినా సంతృప్తితో ఉండగలిగేవారు. ఏ సమయంలో అయినా దేనితో అయినా సంతృప్తితో ఉండగలిగేవారు. అనికేత స్థిరమతి, సో ఎవరిని ఇంకా ఏ విషయానికి కూడా చలించకుండా ఇలా స్థిరంగా ఉండగలిగిన భక్తులు నాకు ప్రియులు అని చెప్తున్నారు. సో శత్రుమిత్రులతో సమభావంతో ఉండేవాడు, గౌరవమైన అగౌరవమైన, వేడైన చలైన, ఆనందమైన బాధైన, కీర్తైన అపకీర్తైన అన్నిటి పట్ల కూడా సమభావనతో ఉంటూ ఎల్లప్పుడూ అంటే చెడు సావాసాలకు దూరం అంటే ఎల్లప్పుడూ అటాచ్మెంట్స్ అనే వాటికి దూరంగా ఉండటం, సంఘ వివర్జిత. తర్వాత తుల్య నిందా స్తుతిర్మౌని, ఎవరైనా మనల్ని నిందించినా స్తుతించినా అన్ని సమయాల్లోనూ
రెండింటిని కూడా సమానంగా చూసేవాడు, నిందనైనా స్తుతినైనా. మౌని, ఎల్లప్పుడూ మౌనంగా ఉండేవారు. అంటే మౌనం అంటే మాట్లాడకుండా ఉండటం అనే కాదు, మనస్సు మౌనంగా ఉంచుకోవటం. మనస్సుకి ఈ ఆలోచనల వల్లే మరి అన్ని భావాలు, రాగాలు, ద్వేషాలు కలిగేది మనస్సు వలననే. ఆ మనస్సును క్వైటన్ చేసుకోవటం, కంట్రోల్ చేసుకోగలిగిన వాడు ఆ మౌని. సంతుష్టో ఏనకి, దేంతైనా సంతృప్తి పడేవాడు. అనికేత స్థిరమతి, ఇంకా ఏది పట్టించుకోకుండా ఇందులో ఈ రకమైన యోగంలో స్థిరమైన వాడు. అటువంటి భక్తుడు నాకు చాలా ప్రియమైన వాడు. ఏతు ధర్మ్యామృతం ఇదం యథోక్తం పర్యుపాసతే శ్రద్ధధానా మత్పరమా భక్తాస్తేతీవ మే ప్రియా. సో భక్తి యోగం అనే ఈ అమృత మార్గాన్ని అనుసరిస్తూ నన్నే పరమ లక్ష్యంగా చేసుకుని పూర్తిగా భక్తిలో నెలకొని ఉండేవారు నాకు అత్యంత ప్రియమైన వారు అని చెప్తున్నారు. సో ఈ ఏతు ధర్మ్యామృతం ఇదం, ఈ ధర్మవంతమైన ఈ అమృత మార్గాన్ని యథోక్తం పర్యుపాసతే, వాళ్ళకు వీలైన రీతిలో ఉపాసన చేస్తూ ఉంటే నిత్యము కూడా శ్రద్ధదాన మత్పరమ, శ్రద్ధతో నన్ను శరణు వేడి నా కోసం అన్నట్లుగా ఆ భక్తితో ఉన్న వాళ్ళు నాకు ప్రియులు. సో ఈ భక్తి యోగం అనే అమృత మార్గాన్ని అనుసరిస్తూ నన్ను పరమ లక్ష్యంగా చేసుకుని ఈ భక్తిలో స్థిరపడే వాళ్ళు నాకు అత్యంత ప్రియులు. ఇక్కడ కుచేలుని చూపిస్తున్నారు, ఆయనకు మర్యాదలు చేస్తున్న రుక్మిణీదేవిని, శ్రీకృష్ణుని చూస్తున్నాము. సో చిన్న చాప్టరు అయితే చాలా ముఖ్యమైన చాప్టరు. ఈ భక్తి యోగం అందరూ వంటలు అవి చేసేప్పుడు కూడా ఇది చదువుతూ చేస్తారని చెప్తారు. ఇక్కడ ఎగ్జాంపుల్ ఈ స్టోరీ ఎవరైనా చెప్పగలిగితే హ్యాండ్ రేజ్ చేయండి. దీని యొక్క ప్రాముఖ్యత ఏమిటి అన్నది ఇక్కడ మనకు కనిపించేది. ఇందులో ఉన్నది ఎవరు, మీరు చాట్ బాక్స్ అయినా టైప్ చేయొచ్చు. ఈ బొమ్మలో చిత్రంలో ఉన్న వాళ్ళు ముగ్గురు ఎవరు అన్నది ఎవరికైనా తెలిస్తే హ్యాండ్ రైజ్ చేయొచ్చు, లేదంటే చాట్ బాక్స్ లో టైప్ చేయండి. తర్వాత నవవిధ భక్తులు కూడా చూసాం. భాగవతంలో మనం చూసింది ఏమిటి? శ్రవణం కీర్తనం స్మరణం, శ్రవణం కీర్తనం విష్ణు స్మరణం పాదసేవనం అర్చనం వందనం దాస్యం సఖ్యం ఆత్మనివేదనం. సో ఒక భక్తుడు అనేవాడు ఈ 9 రకాల భక్తుల్లో దేన్నైనా కూడా సాధన చేయవచ్చు. మన ఇష్టం వచ్చింది మార్గాన్ని మనం ఎంచుకుని సాధన చేసి పైన చెప్పిన అనన్య భక్తి గాని, సాధనా భక్తి గాని, మరి నిష్కామ కర్మ గాని, లేదంటే సర్వకర్మ ఫల త్యాగాన్ని గాని, ఏదో ఒక రకంగా మనం ఆయన చెప్పిన దశకు చేరుకోవటానికి ప్రయత్నించవచ్చు. ఈ 9 భక్తుల్లో ఏ మార్గాన్నైనా అనుసరించి అని చెప్తున్నారు. సో ఇక్కడ ఈ స్టోరీ తెలిసిన వాళ్ళు కానీ, ఇందులో కనిపించే క్యారెక్టర్స్ ఎవరో ఎవరికి తెలియదా? చాట్ బాక్స్ లో టైప్ చేయొచ్చు. ఇందులో మనకు కనిపించే క్యారెక్టర్స్ ఎవరు? మీకు ఈ బొమ్మలో కూడా క్లియర్ గానే ఇచ్చారు పేర్లు. మరి ఎవరైనా ఈ స్టోరీ ఏమిటో చెప్పగలరా? ఇక్కడ ఆల్రెడీ ఉన్నది. సో కృష్ణుడు, శ్రీకృష్ణుడు యుద్ధం కురుక్షేత్ర సంగ్రామానికి ముందు శ్రీకృష్ణుడి యొక్క సహాయం కోరడానికి దుర్యోధనుడు, అర్జునుడు ఇద్దరు వస్తారు. దుర్యోధనుడు ముందు వస్తాడు, వచ్చి కాళ్ళ దగ్గర కుర్చీ ఉంటే అది కూర్చోబోయి ఇక్కడ ఎందుకని తల దగ్గర కుర్చీలో కూర్చుంటాడు. తర్వాత అర్జునుడు వస్తాడు, శ్రీకృష్ణుడు నిద్రపోతూ ఉంటారు. సో అర్జునుడు వచ్చి కాళ్ళ దగ్గర కూర్చుంటాడు. అయితే శ్రీకృష్ణుడు నిద్రలేచి మరి అర్జునుని చూచి నీకేం కావాలి అని అడిగినప్పుడు దుర్యోధనుడు అదేమిటి, ముందు నేను వచ్చాను కదా నన్ను అడగాలంటే, మరి నువ్వు వచ్చినా నేను నిద్ర లేచిన తర్వాత ముందు కనిపించింది నాకు అర్జునుడే కదా, సో అందుకని అర్జునుడిని అడుగుతున్నాను అని చెప్పినప్పుడు అర్జునుడు తర్వాత అని శ్రీకృష్ణుడు ఏమంటారు అంటే, నేనొక ప్రక్క నా యొక్క సమస్త రాజ్య సైనికులు సేన అంతా కూడా ఇంకొక పక్క ఉంటాము, నీకేది కావాలి, నేను కావాలా నా సైన్యం కావాలా అని అడిగితే అర్జునుడు
భగవంతుడిని నువ్వే నాకు కావాలి అని అడగటం జరుగుతుంది. ఆ మాట విని దుర్యోధనుడు ఎంత పిచ్చివాడు, నేను ముందు అడగకపోయినా నాకు కావాల్సింది నాకు దక్కింది, శ్రీకృష్ణుడు ఒక్కడు ఉండటం వల్ల మనకి ఏమిటి ఉపయోగం, వాళ్ళ సైన్యం అంతా ఇప్పుడు నా పక్షాన్ని ఉంది అని మనసులో సంతోషిస్తాడు. అంటే భగవంతుణ్ణి గుర్తించలేని అమాయకత్వం, తరువాత గుర్తించినటువంటి భక్తుడు భగవంతుణ్ణి తప్ప వేరే ఏది కోరుకోడు అన్న విషయం మనకి ఇక్కడ తెలుస్తోంది అనమాట. సో శ్రీకృష్ణ అర్జునుడికి భగవంతుడు ఆయన ఉంటే ఇంకెవరు కావాలి అన్నది అర్జునుడికి తెలుసు, భక్తుడు కాబట్టి. కానీ అది తెలియనటువంటి దుర్యోధనుడి మనస్థితి ఎలా ఉంటుంది అన్నది కూడా చూస్తున్నాం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఈ గీతా పాఠంలో మనం ఏం నేర్చుకున్నాము అంటే, ఇది ముఖ్యమైనటువంటి గీతా పాఠం. నిర్మలా మాతాజీ చెప్తున్నారు, ముందుగా నేను అర్జునుని చూశానని అంటారు కృష్ణుడు అని. సో ఎవరున్నారు అన్నదానికి ఓకే, వెరీ గుడ్, అందరూ రెస్పాన్స్ ఇచ్చారు. అనూష మాతాజీ కృష్ణుడు, అర్జునుడు, దుర్యోధనుడు. నిర్మలా మాతాజీ కూడా చెప్పారు ఇదే ఆన్సర్, వెరీ గుడ్. చెన్నమ్మారెడ్డి మాతాజీ దుర్యోధనుడు, అర్జునుడు, వెరీ గుడ్. అనూష మాతాజీ దుర్యోధనుడు దగ్గర కూర్చుని అర్జునుడు వాళ్ళ దగ్గర కూర్చున్నాడు, వెయిట్ చేస్తున్నారు, వెరీ గుడ్. కృష్ణ చెన్నమ్మారెడ్డి మాతాజీ 3 పేర్లు చెప్పారు, ఆవిడ కూడా. యశోద మాతాజీ కూడా చెప్పారు, శ్రీదేవి మాతాజీ చెప్పారు. కృష్ణుడు లేవగానే అర్జునుడు చూస్తాడు, ఆయన ప్రామిస్ చేస్తాడు. అనుష మాతాజీ, వెరీ గుడ్. ముందుగా నేను అర్జునుడు చూశానని కృష్ణుడు అంటారు, వెరీ గుడ్. నిర్మలా మాతాజీ. సో అది ఆ విషయం అక్కడ చెప్తున్నారు. సో ఈ గీతా పాఠంలో మరి మనం నేర్చుకున్నది ఏమిటి అంటే, అసంగత్సాన్ని, అంటే ఈ మనస్సు చెడు సావాసాలంటే మనుషులే కాదు, మనస్సులో బ్యాడ్ థాట్స్ అవన్నిటినీ కూడా వదలగలిగినప్పుడే మరి ఆ రాగద్వేషాలను కూడా మనం వదలగలుగుతాం. సో ముందు ఆ చెడు భావాలను, ఏ రకమైన బ్యాడ్ ఇన్ఫ్లుయెన్సెస్ నైనా మనం వదలగలిగి దేవాది దేవుడైన భగవంతుని శుద్ధమైన భక్తితో మనం ద్వారా మనం, అంటే భక్తి భావాన్ని పెంచుకోవటానికి మరి జపం, కీర్తన, భగవన్నామ స్మరణ ద్వారా, మరి ఈ కలియుగంలో మనం చెప్పుకున్నాం అన్నిటికంటే కూడా మన కలియుగంలో చెప్పిన మార్గం భగవన్నామ స్మరణే. కాబట్టి ఈ జపం ద్వారా మనం మహా ఉత్కృష్టమైన భగవద్ధామాన్ని పొందవచ్చు. ఆ రకంగా మన మనసును భగవంతుడి వైపు తిప్పవచ్చు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఇది ఈరోజు క్లాస్లో మనం